ครับ พ่อแม่พี่น้องนะครับ เอฟซีช่องลูกข้าวเหนียวชาวอีสานนะครับ สำหรับคลิปนี้บ่าววาทีก็พาพี่พาน้องมาเปิดราคางัวหนีน้ำท่วมครับพี่น้องนะครับ เบิ่งบรรยากาศน้ำท่วมครับพี่น้อง ริมตะฝั่งซี ทางอำเภอโกสุมพิสัย จังหวัดมหาสารคามนะครับพี่น้อง นี่ มาซอยคุณพ่อเพิ่นขายงัวจักหน่อยนะครับ ริมน้ำท่วมพี่น้อง ทางที่ท่วมคักนะครับ ท่วมมาเป็นเดือนแล้ว เบิ่งแล้วนะครับ เข้าตายเบิดนะครับพี่น้อง มื้อนี้ราคางัวสิเป็นจั่งใด เดี๋ยวไปเบิ่งนำกันครับพี่น้อง มื้อนี้นะครับ ออกงัว มีงัวงามๆให้พี่น้องเบิ่งบ่นะครับผม เดี๋ยวไปติดตามนำกันครับผม ครับผม มาฮอดคอกเพิ่นแล้วครับพี่น้องนะครับ เดี๋ยวมาเบิ่งงัวงามครับ มื้อนี้คุณพ่อเพิ่นจะเปิดคู่แม่ลูกนะครับพี่น้องนะครับ สองคู่เด้อครับพี่น้องนะครับ สองคู่แม่ลูกนะครับผม งามๆครับพี่น้อง เนี่ย เห็นอยู่ในภาพตอนนี้นะครับผม ลูกก็เป็นลูกสาวนะครับ แม่ก็เพิ่งผสมนะครับ เดี๋ยวอีกคู่หนึ่งก็ซื้อสองได้สามนะครับ เดี๋ยวไปฟังรายละเอียดนำเจ้าของคอกเจ้าของฟาร์มกันเลยนะครับผม สวัสดีครับผมคุณพ่อ สวัสดีครับผม แนะนำตัวจักหน่อยนะครับผม ครับผม พันศักดิ์นะครับผม พันศักดิ์ ครับ บ้านใดก่อครับ บ้านโพนสว่างครับ ตำบลโพนงาม บ้านโพนสว่าง ตำบลโพนงาม อำเภอโกสุมครับ จังหวัดมหาสารคามครับ อำเภอโกสุม จังหวัดมหาสารคามนะครับ มื้อนี้เดี๋ยวไปเบิ่งงัวนำคุณพ่อเพิ่น เดี๋ยวให้คุณพ่อเพิ่นเว้ารายละเอียดนะครับ สำหรับโคมที่แรกนะครับผม เอาคู่แม่ลูก แม่ลูกนี่ใหญ่ๆครับ แม่ก็มีใบเกิดครับ ลูกก็มีใบเกิด เอานะครับ อยู่ในใบก็คือแม่เป็นลูกของ SK 425 ครับพี่น้องนะครับ แม่เป็นลูก SK 425 นะครับ ลูกสาวเป็นลูกพ่อใดพ่อ ทศพลครับ ทศพลนะครับ YZ 116 ครับ ลูกตัวที่ใดครับคุณพ่อ อยู่นำแม่นี่ ลูกแรกเลยครับเด้อ ลูกแรกนะครับผม ครับผม ลูกแรกนะครับ อยู่นำแม่นี่เป็นลูกตัวที่แรกนะครับพี่น้องนะครับผม แม่เป็นลูก SK 425 นะครับ ลูกสาวเป็นลูก YZ 116 นะครับพี่น้อง ทศพล จักเดือนละพ่อลูกสาวเพิ่นน่ะ 9 เดือน 10 เดือนนี่แหละครับผม เอา 9 ถึง 10 เดือนนะครับ แม่ผสมไปคุณพ่อ ผสม KF 68 ครับ ผสม แยกเพศไว้ KF 68 แยกเพศเด้อครับพี่น้องนะครับ ผสม KF 68 แยกเพศ บ่ทันได้ผ่านรอบเนาะ ครับผม KF 68 นะครับ ของวิไลฟาร์มนะครับ ตัวเพิ่นเป็นลูกทศพลนะครับ ใบหลอดมีเนาะพ่อเนาะ มีครับ ทศพล มีครับ ลูก พี่น้อง แดง ลูกดีครับ เลิก ตัวดีครับ เบิ่งผลงานทศพลครับพี่น้อง เนื้อหนังกระดูกแข้งขาดี เชื่องดี เบิ่งจิบหู ติดโบสถ์ กระทู้หน้าทู้หลังงามครับพี่น้อง เบิ่งหางใส่คู่กันแม่ลูกนะครับ เอา หลายปานใดพ่อ ราคาเปิดไว้บัดนี้ เปิดไว้ 25 ครับผม เปิดไว้ 250,000 เด้อครับพี่น้อง แม่ลูกนะครับ โคมที่แรกสีแดงเข้มนะครับผม แม่อ่างลึกครับ แม่อ่างหนาลึกเลยครับพี่น้องนะครับ แม่สาย SK ครับพี่น้อง SK 425 ขออภัยนะครับ SK 425 นะครับผม นะครับ แม่ก็หูสั้นนะครับ ออกเป็นลูกผสมบราห์มันนะครับ ลูกสาวนะครับ เจ้าทศพล YZ 116 นะครับ ของโชคจงนิมิตฟาร์มนะครับ แม่ก็ผสม KF 68 แยกเพศไว้นะครับ แต่ยังบ่ทันได้ผ่านรอบนะครับผม เอา งามครับ คู่ที่แรกนะครับ 250,000 เนาะพ่อเนาะ ครับ แม่นครับ เอา อยากได้เบอร์โทรได้ก็พ่อติดต่อ คันอยากโทรมา 061 ครับ 061 169 169 7212 ครับ 7212 ครับ นะครับ เอา คุณพ่อชื่อว่า พันศักดิ์ครับ พ่อพันศักดิ์นะครับ ครับ เอา เบิ่งโคมที่สองคุณพ่อนะครับ เอา โคมที่สองนะครับ อันนี้แม่ลูกนะครับ เอา แม่ แม่ก็ได้ลูกแรก เพิ่งได้ ลูกแรกคือกันนะครับผม อันนี้ก็แม่ลูกแรกนะครับ ครับ ลูกอยู่นำแม่นี่เป็นลูกพ่อใดครับ ลูก CY ว่าซั่นครับ ลูก CY 096 เด้อครับพี่น้องนะครับ ลูก CY 096 นะครับ เอา นะครับ ลูก CY 096 ครับ ครับ จักเดือนแล้วพ่อลูกเพิ่นน่ะ ลูกเพิ่นก็สิเข้า 7 เดือนนี่แหละครับ ลูก 7 เดือนนะครับผม แม่ผสมไปพ่อ แม่ทับติดแล้วครับผม รับประกันท้องนะครับเด้อ เอา แม่ประกันท้องเด้อครับพี่น้องนะครับ แม่ประกันท้องนะครับ แม่ใส่พ่อใดครับพ่อ ไอ้ซูเปอร์แมนครับ ซูเปอร์แมนนะครับผม ซูเปอร์แมนของบุญน้อมฟาร์มเด้อพี่น้อง ผสมวันที่ 16 ก.ค. 64 นะครับ ครับ ตัวนี้ประกันท้อง ตรวจท้อง อัลตราซาวด์เรียบร้อยนะพ่อเนาะ ครับผม อัลตราซาวด์เรียบร้อยแล้วครับพี่น้อง แม่ใหญ่แม่ยาวครับแม่นี่ รับประกัน แม่ 150 เท่าไรพ่อ ส่วนสูง 50 ขึ้นแล้วครับ 153 54 ได้อยู่หรอกครับ 150 บวกครับพี่น้องนะครับ ตัวแม่เพิ่นบ่มีตำหนิเนาะพ่อเนาะ งัวพ่อ ครับ บ่มีครับ เอา มี หลายปานใดพ่อบัดนี้ มีอัน คันว่าอันนั่นก็บ่ตำหนิดอก มี อ๋อ มี น้อยหนึ่งครับ ติ่งหนึ่งอยู่ราวนมนะครับ อยู่ นิดเดียวครับพี่น้อง ส่ำ หัวไม้ขีดนี่ละ หัวไม้ขีดนะครับ เอา บ่หลายนะครับ บ่ได้มีผลกับการลูกดูดนมครับ บ่ได้อยู่หัวนะครับผม อยู่ตรงราวนมซื่อๆ ครับพี่น้อง ติ่งน้อย บ่ถ่ายทอด เอา ครับ นะครับ ลูกกับ หลายปานใดแล้วพ่อ บาดที่นี่คู่นี่ ผมเปิดไว้ 13,900 ครับ โคตร เปิด 139,000 ซื้อสองได้สามนะครับ เอา ต่อรองได้ครับผม ต่อรองได้ ประกันท้องให้เนาะ ครับผม นะครับ เบิ่งลูกเพิ่น ลำยาวสีดีครับพี่น้อง ลูกเพิ่น เอา สำหรับผู้มักนะครับ อยากได้นำเพิ่นไปเลี้ยงก็ติดต่อมาเบิ่งเด้อครับพี่น้องนะครับผม บ่ว่าสิเป็นคู่แม่ลูกซื้อสองได้สาม หรือว่าคู่ที่แรกนะครับ มักแดงเข้มๆ กับคู่ที่แรก ราคาฮ้องยังต่อรองได้เนาะพ่อเนาะ ครับผม น้ำท่วมครับ ต่อได้ครับ ต่อได้ย่างมือครับ เอา ฝากเบอร์ให้พ่ออีกรอบหนึ่ง 061 ครับ 061 169 ครับ 169 7212 ครับ 7212 บ้าน โพนสว่างครับ บ้านโพนสว่าง ตำบลโพนงามครับ ตำบลโพนงาม อำเภอ โกสุมพิสัย โกสุมนะครับผม ไผมาบ่ถืกมาง่ายๆ ก็ตรงปากทางนะครับผม ถ้ามาจากทางโกสุมก็ปั๊มเอสโซเนาะ แม่นครับ เลยปั๊มเอสโซมาหาหม่องยูเทิร์นแล้วครับ มีป้ายอยู่ดอกครับพี่น้อง ถ้ามาจากทางโกสุมนะครับ ครับ ถ้ามาจากทางขอนแก่นก็มาฮอดบ้านใดก็พ่อ มาฮอดบ้านสองคอนครับ บ้านสองคอน บ้านสองคอนนะครับผม พอข้ามสะพานปุ๊บ ชิดซ้ายไว้นะครับผม เลี้ยวซ้ายเข้ามาเลยนะครับ ครับ เข้ามาอีกประมาณ 3-4 กิโลนะครับ น้ำท่วมครับ น้ำท่วม มาเอาไป เอา งัวน้ำท่วมมาเอาไปเลี้ยงครับพี่น้อง คู่แม่ลูกนะครับ งามๆ นะครับ เอา สำหรับคลิปนี้จากลาพี่น้องมาส่ำนี้ ขอบคุณหลายๆ ครับคุณพ่อครับผม สวัสดีครับ เอา นะครับ ฝากกดไลค์กดแชร์จักหน่อยเด้อครับพี่น้องนะครับ จากลาพี่น้องมาส่ำนี้ สวัสดีครับผม